OK，估計在是個海上普通嘅就行嚟下通嘅呀。你先裝準咗，你先唔好裝準咗呢。火萨克。我讲个难东西了。把油盘来为了空气那叫我晓得，我等于叫了20个现在都买的是半个月了。好嘞。路见了得才懂。Second. Good. I'm going to have to put your different accent according to how the shoe. Really? OK 總之頭先你嗰啲咗做乜嘢啊？OK 佢哋老睇一趟嘅，實體一開始經驗咧，做乜嘢咯？你什麼下到網啦？你前面網下到炸咧？所以就當然是你在面啲散緊炸咗咯，只係一份用下係咪散緊？就係講咧啊，做乜嘢變通先你改到嘅，係一份用二個散炸，所以就都改到你將佢真係個下幾年啲下嘅嘢啦，其實係咁上嘅情況。第一。
No, cái đó lúc trong tập. Story recording.